หายอ้าย ออกแล้วบ่ อีกแล้ว อุ้ย มา คลิปนี้เฮาก็หมานเห็ดแดงอีกคือเก่าจ้ะพี่น้อง นี่กำลังออกตุลุติลิเลยพุ้นนะ เห็นบ่พี่น้อง เห็นบ่ ใต้ใบไม้พุ้น นี่พี่น้อง พ้ออีกแล้ว นี่ ปาด หมู่นี่ ลามมาพี้พี่น้อง อุ้ย งามงามงาม พี้ พี้ ออกมาพี้ นี่ นี่ อุ้ย จะสิเก็บดอกใดก่อนดอกพี่น้อง คนถ่ายก็ถ่ายบ่ อันนี้ จะสิเอาดอกใด หลายดอก ดอกกำลังออกใหม่อีกคือกันอ้าย ส่วนมากสิมีแต่ออกใหม่เลย ยังบ่หมดอีก หมานแต่ ไอ้นี่ อ้ายเป็นหยัง โอ้ย หักเลยเห็ด กระต่ายเห็ดข่อยขวม อุ้ย ทับดอกเห็ด โอ้ย ทำเสื้อใหม่เนี่ย อุ้ย สวัสดีค่ะ สวัสดีครับผม สวัสดีพ่อแม่พี่น้องลุงป้าน้าอาพี่พี่เอฟซีทุกๆ ท่านจ้า คลิปนี้ก็มาพบมาพ้อกับสาวเล็กอีกคือเก่าจ้ะพี่น้อง ครับผม หลังจากกินข้าวเว็นแล้วเนาะอ้ายเนาะ หาก็ลองเข้ามาลุยเบิ่งอีกจักคลิปจ้า ว่าสิได้บ่ สิหมานบ่เนาะจ้า สิหมานคือคลิปแรกบ่ จังใดก็มาลุ้นมาชมนำกันคือเก่าจ้ะ ไปพี่น้อง พร้อมแล้วไปลุ้นไปชมนำกันเลยจ้า สิหมานบ่เนาะ ไปเก็บไปลุ้นนำกันกับสาวเล็กเลยจ้า มา ดอกแรกแหกหมานของเฮาจ้ะพี่น้อง เห็ดผึ้งตองจ้า มา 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 หมาน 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 หลังจากกินข้าวอิ่มเนาะจ้ะพี่น้อง ขึ้นมาอีกช่วงเที่ยงจ้ะ ดอกแรกแหกหมานของเฮาจ้า ไปลุยต่อหาต่อจ้า ไปกันเลย มา ดอกที่สองของเฮา เห็ดผึ้งดำจ้า มีดอกเดียวเนาะ เห็ดผึ้งขาลายพี่น้อง อยู่ในกันก็เห็ดดำ ดอกนี้เอาได้บ่ เอาได้อยู่ เห็ดผึ้งตองก็มีตัวนี้ นี่ ที่แรกอ้ายนึกว่าเห็ดผึ้งขาลายคือกัน เป็นเห็ดผึ้งตอง เห็ดผึ้งขาลายอีกดอกหนึ่งจ้ะ อุ้ย ดอกงามๆ เลย นะ เห็ดผึ้งดำหนึ่งดอก อุ้ย ขา หายอ้าย ออกแล้วบ่ อีกแล้ว อุ้ย มา คลิปนี้เฮาก็หมานเห็ดแดงอีกคือเก่าจ้ะพี่น้อง นี่กำลังออกตุลุติลิเลยพุ้นนะ เห็นบ่พี่น้อง เห็นบ่ ใต้ใบไม้พุ้น แต่ว่าเพิ่งพบนี่บ่ออก ออก โอ้ย ปีที่แล้วเก็บแบบม่วนเลยเด้ หม่องนี้นี่ กำลังออก กำลังออกพี่น้อง กำลังออกจ้ะ อุ้ย งามๆ งามๆ เดี๋ยวเลาะเบิ่งก่อน อ่ะ ลองเลาะเบิ่งอีกก่อนจ้ะ เพิ่นว่า พุ้นอีกดอกหนึ่งอยู่ทางพุ้น ไปเลาะเบิ่งก่อนจ้ะ ดอกหนึ่ง นี่พี่น้อง พ้ออีกแล้ว นี่ ปาด หมู่นี่ ลามมาพี้พี่น้อง อุ้ย งามงามงาม พี้ พี้ ออกมาพี้ นี่ นี่ อุ้ย เห็ดผึ้งดำเฮาก็มีเด้อจ้ะ เห็ดผึ้งดำเห็นหลายดอกอยู่ มีแต่จูบงามๆ จ้ะพี่น้อง พุ้นอยู่ทางพุ้น เห็ดผึ้งดำเนาะ แล้วสาวเล็กสิพาไปเก็บไปเบิ่งใกล้ๆ จ้า มาพี่น้อง ถึงเวลาเก็บแล้วค่ะ เก็บยาวไป ยาวไป โอ้ย งามแฮงเนาะอ้าย แม่น มันออกพร้อมกันนี่ล่ะเนาะ ตุ่มๆ เนาะ มีแต่ดอกตุ่มๆ เลย เอาอีกแล้ว เอาอีกแล้ว งามโพดโพ หมู่นี่ใหญ่อยู่เนาะอ้ายเนาะ แม่นเนี่ย เก็บไปเรื่อยๆ ตามจริงผมมีเห็ดดำเห็ดอันนี้อยู่นำกัน แม่นมีอยู่ซะ อีหล่าเห็นอยู่ ไป อ่ะ เป็นอยู่นำกัน แดงกับดำอยู่ในกันเลย อ๋อ ดอกนี้บ่เห็น ดอกนี้บ่เห็น เอา นี่เห็นบ่ เพิ่นใหญ่แล้วเพิ่นเน่า นั่นเลยดอก โอ้ ถือว่าหมาน น่ะ เทิงๆ เพิ่นคือขาเน่าเนาะ เพิ่นดอกใหญ่แล้วเด้ ดอกนี้ อุ้ย คือดอกใหญ่เลยตัว ดอกนี้แมงกิน แมงกิน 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 เสียดาย มาไกล มาชมไว้แล้วคือ ย่างขึ้นมาสูงบ่ ห่วย จะสิเก็บดอกใดก่อนดอกพี่น้อง คนถ่ายก็ถ่ายบ่ อันนี้ จะสิเอาดอกใด หลายดอก งามโพดโพ พี่น้องเก็บเห็ดดำต่อจ้า เพิ่นอยู่ในกันเนาะ พุ่นเดียวกันจ้า ดอกกำลังออกใหม่อีกคือกันอ้าย ส่วนมากสิมีแต่ออกใหม่เลย ยังบ่หมดพี่ นั่นล่ะ พี่ พี่อ่ะ หมานแต่งามๆ เลย เพียบ อึ๊บ นี่ พี่น้อง หลังจากเก็บเห็ดดำเห็ดแดงเนาะ แม่นครับผม ต่อเห็ดเผิ้งขาลายจ้า กำลังสิออกก่อน น้องออกดอกหน่อยปิดไว้ก่อน ใส่ ให้เบิ่งแหน่กะตาเฮา นี่ งาม งามๆ คือเก่าครับผม เอ้ย รับประกันความงาม จากสาวเล็กมักเลาะ ครับผม นี่อ่ะ นี่ สาม พี่น้อง สาม ป๊าด ดูขา ดูขา เบิ่งแหน่ขา ใช่ละ บ่จ่อยคือสาวเล็กเลย ขาอ้วนตุ๊ปุ๊ นี่ คือตัวใหญ่ เฮ้ย เพิ่งเข้า โอ้ ดังปักเลย ดังปอกมันน่ะ เฒ่าแล้ว เฒ่าแล้ว จ้า มันนิ่ม มาเก็บต่อค่ะ กลุ่มใหญ่ได้หลายกลุ่ม แม่น โอ้ย หลุดจ่อยว่าสิปกไว้ เอาเลย บ่แม่นสิ 20 30 ดอกอยู่บ่จัก ตัวใดก็อย่าปาก มีแต่เฮาสองคน มีแต่เฮาสองคน เห็นบ่วะ เหลื่อมตา เหลื่อมตาเด้อพี่น้อง ช่วงบ่ายเนาะ แม่นครับ มันก็สิแดดแฮงแน่ แนมยากแน่เลยอะ แม่น บ่คือช่วงเช้า งามเด้ ช่วงเช้าเราเล่นของแดง ช่วงบ่ายดำแดง นี่ ให้อีกละอีก นี่ ตัวนี้แต้ นี่ดำ เผิ้งดำ นี่พี่น้อง ขยับมาอีกหน่อยนึง อุ้ย ออกบ่ได้อ้าย แบบหลาย นี่ นี่ งาม ทางพวกใหม่คนนี้ละ ปิดไว้ก่อนดอกหน่อย นี่ ดอกน้อยๆ เพิ่นก็มี ดอกน้อยๆ ปิดไว้ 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 เฮาสิได้มาเก็บเรื่อยๆ เนาะ ฟังทางพี่ พี่น้อง ที่แรกนับเนาะ 20 30 ดอกหนึ่ง นะ อยู่ทางหลังดอกหนึ่งนี่ ไหน นั่น อยู่ทางหลังดอกนั่นน่ะ แม่นบ่ นั่นเก่งพุ่น เมื่อกี้นี่ เปิดใบไม้ออกนั่นเด้ เห็นบ่ อู้ ดอกไม้ติดเลย เอาเหยียบสำเร็จนั่น เอา ถอยดู นี่เป็นหยังนี่ พิ่งตอม ตัวนี้ได้บ่นี่ ได้จ้ะ โอ้ย งามปะโถ ปะโถ โอ้ย นี่แล้วนะ ที่เพิ่นแตะ ตอง นี่อีกดอกนึง พ่อใหญ่ลาวว่า โอ้ย สาวเล็กไปเอาเห็ดผึ้งดำหม่องใด เพิ่นบ่ได้พ้อดอกพี่น้อง พ้อกันกับเพิ่นอยู่ในทางเนาะ สาวเล็กหาหม่องที่เคยเอาจ้า กลางป่า แต่คือเขา อุ้ย เขาอ้าย นี่อีกดอกนึงจ้า ตัวหน่อยได้บ่ เอาไว้จ้ะ โอ้ย จีหน่อยกำลังออก นี่ เอ้ย ออกเป็นจุ่มอีกแล้ว โอ้ย ไม่เถอะ ของตา เครื่องเลย คุณเด้อ ดอกจุ่มนึงแล้ว ไหน นั่นดิ เอาใหม่นะ สอง บ่เห็นตัวนั้น พูน พูน เอา นี่ แม่น โอ้ พูนอีก แม่น โอ้ งามแฮง งามเนาะ แม่น ส่ำนี้ผัดแซ่บ แกงบ่แซ่บ บ่เข้าน้ำเข้าเนื้อ อุ้ย ดอกมัน จีมัน กำลังออกแม่พี่น้อง อุ้ย เป็นจุ่มเป็นจุ่มเลยเนาะ แม่น แกะปากอีกแล้ว อีกแล้ว คนซ่อนไหม งามพร้อม ปิดไว้ ปิดไว้ โอ้ย ยังหากใหม่ก็หลายอยู่เด้ แม่นจ้ะ จะดอกมันหน่อยเนาะ แม่น ปิดไว้ก่อน เก็บก่อนเพิ่นสิเหยียบ แม่นบ่ ใส่ อู้ อยู่ทางหลัง ถ่ายรูปมันนี่ มือดอกนี่พี่น้อง สุดยอด ครับ ครับ นี่ โอ้ย จีน้อยๆ เพิ่น เดี๋ยวค่อยๆ นะ เดี๋ยวมื้ออื่นมื้อหลายพามาใหม่ เป็นขาลายจ้ะพี่น้อง นี่ใกล้ๆ ก็เห็ดดำเลยเนาะ แม่น แมงเพิ่นกินเนาะ งามแท้เนาะ ดอกใหญ่มากเลย มันนี่เห็ดมีแต่ดอกงาม ยอดความหมาน ดอกน้อยๆ เด้อนะ ย่างไปย่างมา มาพ้อเห็ดเผิ้ง โอ้ เปล่า ขาแข็งนี่เด้ออ้าย ขาแข็งแข็ง หลาย หลายก็หลาย เอ้า เห็ดเผิ้งขมดง ดอกนี้ ใส่กระตา ถือตาอ้ายนี่แหละ ไว้ไว้ ดอกกำลังงามหน่อยนะ อ้ย กำลังมา มันนี้ดอก มีแต่ดอกขึ้นใหม่ เสียอย่างอะเนาะ เพราะเห็ดเผิ้งเขาบ่ทันเห็นหลายเนาะ แม่นจ้ะ เห็ดเผิ้งเขาบ่ทันออก หวานอำล ำ แม่นล่ะ หวานคือผักกะเดา มา ผึ้งดำต่อ ตัวนั้น เห็ดผึ้งขมเป็นของแถม แต่ว่ามื้อนี้ดอกงามเนาะ แม่นจ้ะ เพราะว่าแต่สิผึ้งหยังเนาะ แม่น ดึง อุ้ย ดอกอ้วนบุบแล้ว ดอกน้อย ใส่ ใส่เลย นี่ ขึ้นอีก ใส่ อุ้ย เกือบเต็มอีกแล้ว อุ้ย เกือบเต็มอีกแล้วค่ะ แต่ดอกงามๆ เนาะ มีแต่ดอกงามๆ อุ้ย ออนซอนหลาย พี่น้องก็อย่าว่าสาวเล็กเด้อ แม่นๆ มันงามอีหลีครับผม งามอีหลี ก็พอได้เก็บอยู่เนาะ ถ้าแม่นมามื้ออื่นก็พอได้อยู่เนาะอีหล่ะเนาะ จ้ะ ได้ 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 แม่น นี่ได้เห็ดผึ้งขมตัวนี้ อุ้ย คืองามแท้ บ่มีเห็ดหวาน ฮะ โอ้ เห็ด จ้ะ อุ้ย จังงามแท้ เนี่ย พาด เอ้า อิหยังก็นำเบิด เฮาเอามากะตามาหลายอยู่ แม่น เอาหมดเลย เพิ่นงามเนาะ แม่น ดอกจูม เห็ดผึ้งแปะสองดอก ขม เห็ดขม ขมพี่น้อง อุ้ย งามนี่ เก็บก่อนแล้วเพิ่นสิเฒ่าก่อน แม่นเหรอ บ่ได้เก็บงามๆ ลูกน้อยเพิ่นหลายอยู่ มาจ้า พ้ออีกแล้ว หลังจากที่ย่างจนลอยอ้าย แม่น ก็เลยย่างเลาะจนว่า ย่างจน แม่น โอ้ย เห็ดอื่นก็บ่ออกเนาะอ้าย เพิ่นก็ออกแต่เห็ดแดง เห็ดผึ้งขาลายก็ออกอยู่ ออกปะปายเนาะ เนาะ ย่างจน ย่างจน เกือบบูดกัดตีน แม่น บูด บูดครบ แม่น มดกัดหนาว่าหั่น หนา กินได้บ่อีหล่ะ มีขาแบบนี้ อุ้ย ขา บ่เน่าเนาะ บ่เน่า เพราะว่าอันแมงเพิ่นกินเด้อจ้ะ บ่ได้เน่าเด้อนี่ ถ้าสิเอา เอาได้อยู่ แต่สาวเล็กบ่เอา นี่เพิ่นลามมาพี้ เฮาละย่างไปบักอย่างไกลเนาะ อ้ายเนาะ แม่นเลยบ่ โง่กลับมา มาได้หม่องทางเก่านี่เอง โอ้ย ย่างจนว่าลอย ย่างออกกำลังกาย ไอ้นี่ อ้ายเป็นหยัง โอ้ย หักเลยเห็ด กะตาเห็ดข่อยขวม อุ้ย ทับดอกเห็ด โอ้ย เสื้อใหม่อะ อุ้ย โอ้ย พังเลยเห็ด ไป โอ้ เห็ดเขาบูดเบิด โอ้ย จะเป็นดึกของเครือ คือคัก ให้ถือกะตาเห็ด แล้วว่าพาของเครือล่ม เอ้า ไปพี่น้อง อุ้ย จะเป็นดึก เมื่อยหลายขาลอยเบิดละ ดอกหนึ่งพี่น้อง พูนอีกดอกหนึ่งจ้ะ ได้บ่เนี่ย งามค่ะ ดอกอวบพร้อม ดู อุดไปละ โอ้ย อ้ายคูบหนูหั่นน่ะ กำลังว่าระวังเด้อ อีหล่าเด้อ คูบหนูเด้อ เจ้าของคูบก่อนเลย อ้ายพากะตาสาวเล็กล่มสิเด็ก โอ้ย เมี้ยนกะต่าใหม่ ใหญ่เนาะ ออกใหม่ นี่แหละ นี่ดอกมันงามเลย มันคือล่ะพี่น้อง ออกใหม่เนาะ งาม งาม เนี่ย งามอีหลี นี่อีก นิดหน่อย มุ้ย ขาเพิ่นคือจั่งกรอบแท้อะ เพิ่นถืกแดดบ่ นี่ นี่แม่ เอ๊ะ เออ เอา ข้ามเพิ่น ข้ามแล้วนี่ พี่ดอก เอาเลย ขาคนย่างเลย อุ้ย เบิ่งขา แข็งคักนะ บ่มีทางย่างเลย เฮาก็สิหาไปเรื่อยๆ เนาะ แม่น หาออกไปโลดจ้า ครับผม อุ้ย จัง อุ้ย เอาได้บ่อ้าย บ่ได้ครับ บ่ได้ บ่ โอ้ย นึกว่าแต่สิเอาได้ เอาอีกแล้วพี่น้อง พ้อเป็นหมู่เลย เห็ดเผิ่งขาลาย พู้น ไปจิ้มๆๆๆ บ่ให้เบิ่งดอก เก็บไปทีละดอกกับสาวเล็ก นี่มาพี่ โอ้ นี่ก็แม่นบ่เด่น โอ้ย อ้ายนี่บ่มักถ่ายให้สาวเล็กเด้อพี่น้อง อ้ายก็เหลียว เบิ่งขานี่ พู้น ไป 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 พู้น เต็มอยู่ ไป จุลู ไป จุลี ไป อยู่ โอ้ย อ้ายก็เหลียวหา ทางหา นี่ จะขาใหญ่ๆ ใช่ นี่ โอ้ พูดอีกจุลุหรือ ขาใหญ่แฮง พูดเป็นจุ่มเลย สมพ่อเพิ่นว่าเป็นจุ่ม แต่นี่จุ่มบ่น้อย เออ จุ่มบ่ใหญ่เนาะ ใส่จุ่มใหญ่เพิ่น อุ้ย งามๆ เลย งามเนาะ แม่นครับ สมพ่อเพิ่นว่าเป็นจุ่ม โอ้ อุ้ย ถือว่ามื้อนี้มาพ้อดอกงามเนาะ คุ้มแฮง เก็บจนบ่หิวข้าว บ่อยากกลับฮอดเฮือน แม่นครับผม นอนป่าบ่อ้าย เห็นบ่พี่น้อง นี่ นี่ แต่ว่าท่านได้เปิดให้พี่น้องเบิ่ง เดี๋ยวกันเด้อ ต้องระมัดระวังเด้อ แม่น เพราะว่านี่ อยู่ใต้ขอนไม้ ก็ว่าหม่องเพิ่นเคยออกหลายๆ ก็บ่เห็นเนาะ นี่เพิ่น เขามาเก็บไปก่อนหรือเปล่า นี่มาเก็บอ้ายแน่ อ้าว กินโกะเลยบ่อ้าย แม่นน่ะ เอา แม่งกินเพิ่น หาเพิ่นเน่า เอาตัวนั้นก็ได้ หัวเพิ่นเน่าบ่ บ่เน่า เกือบเหยียบแหมพี่น้อง งามแฮง จังลม โอ้ย เพิ่นคือจังงอ แหวกต้นไม้เด้อพี่น้อง จ้า พี่น้อง สาวเล็กได้ออกมาจากป่าฮอดรถแล้วเด้อจ้า นี่กะต่าที่เฮาได้เฮาหมานมื้อนี้จ้า กะต่าที่สองของเฮาเด้อจ้าพี่น้อง นี่กะต่าแรกของเฮา อุ้ย งามโพดโพ พี่น้อง งามโพดโพ กะต่าที่สองของเฮากะ มีสามสี่อย่างเนาะจ้า แม่นครับผม เห็ดเพิ่นกำลังออกใหม่เด้อพี่น้อง เห็ด ดอกงามๆ เลย แม่น งาม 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 งามอีหลี แต่เก็บเห็ดมาปีนี้มีมื้อนี้ครับ งามอีหลี งามสุดๆ เลยครับผม แล้วกะเพิ่งเคยพ้อ แม่น เห็ดเผิ่งแดงข้ามหมู่ใหญ่เนาะอ้ายเนาะ แม่นครับ แต่ละหมู่มีแต่หมู่ใหญ่ๆ งามๆ แม่น ถ้าแม่นดอกใหญ่ก็คือจักสิ โอ้ สองสามกะต่าอยู่ดอกจ้ะ แม่น แต่ดอกเพิ่นยังน้อยอยู่เด้อจ้ะพี่น้อง ดอกกำลังงามพี่น้อง ดอกกำลังพอแกง พ อดีงามอีหลี งามอีหลีพี่น้อง ถ้าผู้ใดสิมากะมาได้เด้อจ้ะ แต่เพิ่นออกเป็นบางโซนเนาะ แม่นครับผม ออกเป็นบางหม่องที่เพิ่นเคยออกจ้ะ เห็ดผึ้งแดงครามกับเห็ดดำเนาะ ถ้าผู้ใดเคยเก็บหม่องใดกะมาเอาโลดเด้อจ้ะ ออก ขาลายก็ ผึ้งขาลายก็ออกจ้ะ แม่น พี่น้อง ผึ้งขาลายก็ออกเด้อจ้ะ นี่ มาได้ค่ะ แต่ว่า โอ้โห เพิ่นได้เลย หมานหรือบ่หมาน สาวเล็กก็บ่รับประกันเนาะ แม่น เพราะว่าหมานไผหมานมันจ้ะ จ้ะ สำหรับคลิปนี้สาวเล็กก็สิขอจบไปเพียงเท่านี้เด้อจ้ะพี่น้อง ขอบคุณหลายๆ ที่เข้ามารับชม กดติดตาม กดไลค์ให้สาวเล็กเนาะจ้ะเนาะ ขอบคุณทุกๆ กำลังใจ ทุกคอมเมนต์จ้า สำหรับคลิปนี้สาวเล็กไก่นี้ขอตัวลาไปก่อน คลิปหน้าพ้อกันใหม่ สวัสดีค่ะ ครับผม ไปพี่น้อง กลับเฮือนจ้า มื้ออื่นจั่งมาลุ้นกันใหม่เนาะจ้ะ ว่าเฮาสิไปทางใด หรือสิมาโซนเก่า มาเก็บเห็ดผึ้งแดงครามคือเก่าบ่จ้ะ ก็ตามมาลุ้นกันอีกเด้อจ้ะพี่น้อง ไป คลิปนี้ไปก่อนจ้า